गुड मॉर्निंग स्टूडेंट्स मैं लास्ट क्लास लो मनम विलोम शब्द वरकु कंप्लीट चेस्तुन्नाम कदा टुडे ट्रू आर फॉल्स सही या गलत आफ्टर कंप्लीटिंग विलोम शब्द अयिन तर्वात नेक्स्ट पेज लो सही या गलत सही हेडिंग या एक्ट और गा ला ता गलत सही या गलत ओके फर्स्ट वन किसी की निंदा करना आफ्टर हेडिंग हियर काको ई की मात्रा साको बड़ी ई की मात्रा किसी की काको बड़ी ई की मात्रा निंदा अंटे निंदिंचडम का रा ना किसी की निंदा करना वेरे वाले निंदिंचडम विदाउट रीजन రీజన్ ఉన్నా సరే రీజన్ లేకపోయినా సరే వాళ్ళు ఏమీ చూడు కాబట్టి ఇది తప్పు ఆఫ్టర్ కంప్లీటింగ్ ఫస్ట్ వన్ లీవ్ వన్ లైన్ ఒక లైన్ లీవ్ చేసి సెకండ్ రాయండి కిసీ కో ఉస్కీ సహాయత కే లియే క్యా కహనా చాహియే హమే కిసీ నే హమ్కో హెల్ప్ కియా ఉస్కో హెల్ప్ కే బదలే మే హమే క్యా కహనా చాహియే ధన్యవాద్ కహనా చాహియే వహీ దే కిసీ किसी को फिंगर गैप को किसी को उसकी सहायता के लिए उ सा का को बड़ी की मात्रा उसकी फिंगर गैप सा हा को आ की मात्रा या ता को आ की मात्रा सहायता के लिए के ला को ई की मात्रा ए धन्यवाद सेकंड धा या की नावत्तु धन्य वाको आ की मात्रा धन्यवाद कहना चाहिए का हा नाको आ की मात्रा चा को आ की मात्रा दिए तो चा हा को छोटी की मात्रा दिए तो भी ए ఏం చెప్పాలంట థాంక్స్ చెప్పాలంట అది కరెక్టా కాదా కరెక్టే కదా కాబట్టి నెక్స్ట్ థర్డ్ వన్ అప్ని భూలోం కా స్వీకార్ నా కర్నా అప్ని భూలోం కా స్వీకార్ నా కర్నా మనం చేసిన మిస్టేక్స్ ని ఒప్పుకోకపోవడం అనేది కరెక్టా రాంగా రాంగే కదా మనం ఏదైనా తప్పు చేసినప్పుడు దాన్ని మనం స్వీకరించాలి ఎస్ నేను ఆ పని తప్పు చేశానని ఒప్పుకోవాలి ధైర్యంగా కానీ ఇక్కడ ఒప్పుకోకూడదు అంటున్నారు नंबर थ्री अपनी भूलों को स्वीकार ना करना आ पा ना को बड़ी की मात्रा अपनी भूलों पर भागो ओ की मात्रा ला को ओ की मात्रा अम की मात्रा भूलों अपनी भूलों पर सॉरी अपनी भूलों को पर अंटे मा तप्पुल मीद अनुस्तुंदि मन तप्पुलनु अनुस्तुंदि को स्वीकार वाकी सावत्तु स्वाको बड़ी की मात्रा दे तो स्वी का को आकी मात्रा रा स्वीकार ना का रा ना को आकी मात्रा रॉन्ग స్వీకరించుకుంటా ఉండాలంట స్వీకార్ అప్ని భూలోం కో స్వీకార్ నా కర్నా నెక్స్ట్ ఫోర్త్ వన్ ఆఫ్టర్ కంప్లీటింగ్ నెక్స్ట్ లీవ్ వన్ లైన్ ఫోర్త్ వన్ అప్నే సే బడోం కో ఆప్ కహనా అప్నే ఆ पा ना को ए ए की मात्रा अपने से बड़ों बा डागो ओ की मात्रा ओ को अम की मात्रा बड़ों को आप मीरु अनि संबोधन चाहिए आप
कदा ओके नेक्स्ट फिफ्थ वन किसी बिना पूछे किसी की निजी वस्तु छूना लीव वन लाइन फिफ्थ वन बाको इकी मात्रा नाको आकी बिना पाको बड़ी उकी मात्रा छाको एक बिना पूछे अड़कुंडा किसी की निजी वस्तु पर्सनल वस्तु नाको इकी मात्रा जाको बड़ी की मात्रा निजी वस्तु छूना वा सावत्तु ताकि उकी वस्तु छूना रॉन्ग वाल परमिशन लेकिन वाल पर्सनल थिंग्स ही मानो टच चेक करो अरे ये भी ना सही पेन आईना पेंसिल आईना बुक्स आईना ఇంట్లో అయినా సరే ఓకేనా నెక్స్ట్ సిక్స్త్ వన్ సహనశీలత పరిచయ దేనా పేషెన్స్ అనేది ఉండాలి మనలో సహనం సాకో బడికి మాత్ర లా తా సహనశీలత ఫింగర్ గ్యాప్ కాకో ఆకి మాత్ర కా పరిచయ పా राको इकी मात्रा चा या परिचय फिंगर गैप दाको एकी मात्रा नाको आकी मात्रा दिए तो ना मनो पेशेंस नी कलगी उंडालंट अन्नितिकी फुल स्टॉप पेट्टंडि करेक्ट ओके सहनशीलता का परिचय देना पेशेंस नी कलिगि उंडाली काबट्टी किसी की निंदा करना रॉन्ग किसी को उसकी सहायता के लिए धन्यवाद कहना करेक्ट अपनी भूलों को स्वीकार ना करना मन तप्पुलनु स्वीकरिंचकपोवडम अनेदि रॉन्ग अपने से बड़ों को आप कहना मनकन्ना पेद्दवाळ्ळनि मीरु अनि संबोधिंचाली बिना पूछे किसी की निजी वस्तु छूना अडगकुंडा वाळ्ळ पर्सनल थिंग्स पट्टुकोवच्चंट తీసుకోవచ్చంట వాళ్ళ పర్మిషన్ లేకుండా రాంగ్ కదా నెక్స్ట్ బినా పూచి కిసి నిజి వస్తు చూనా రాంగ్ సహనశీలత కా పరిచయ దేనా కరెక్ట్ ఇప్పుడు టెక్స్ట్ బుక్ ఓపెన్ చేయండి మా టెక్స్ట్ బుక్ లో ఇక్కడ మీ నోట్స్ లో ఏమైతే ఫిల్ చేసుకున్నారో అవి టెక్స్ట్ బుక్ లో ఫిల్ చేసుకోండి నోట్స్ లో చూసి ఆపోజిట్ వర్డ్స్ ఫిల్ చేసుకోండి ఏక్ నయా శబ్ద బనాయే పేజ్ నెంబర్ 46 टेक्स्ट बुक 46 ओके वर्ड इच्छेरु एक शब्द दिए गए हैं यहाँ पे हमें और एक शब्द जोड़कर एक नया शब्द बनाना चाहिए ओके मन वेरे वर्ड ने ऐड चेसी फर्स्ट समाज सा मागो आ की मात्रा जा दीनिकी वेरे ऐड चेयडम वल्ल సామాజిక్ ఈకి మాత్రం ఐడి పక్కన ఇది ఎగ్జాంపుల్ వాళ్ళు ఇచ్చింది టెక్స్ట్ బుక్ లో ఇప్పుడు టెక్స్ట్ బుక్ లో చూడండి వ్యవహార్ వ్యవహార్ ఇక్ యాడ్ చేస్తే వ్యవహారిక్ వ్యవహారిక్ ఓకే मेक ए न्यू वर्ड विथ ईच फॉलोइंग वर्ड्स सभ्य सभ्य सभ्यता सा इदि वाळ्ळिच्चिंदि पक्कन सभ्यता संस्कारमु अनि दानि नेक्स्ट सभ्य सभ्यता नेक्स्ट एम्मा शिष्ट मंची ये भी ऐड चेयडम वल्ल वर्ड मार्किंग शिष्टता मंचितनमु मान मानता
గౌరవము. ఓకే, నెక్స్ట్ నమ్ర. నా మాకో రాగి మాత్ర నమ్రత. పేజ్ నెంబర్ 46 లో నయా శబ్ద. పేజ్ నెంబర్ 46 సఫిక్స్ చూడండి. సఫిక్స్ మనం ప్రిఫిక్స్ కంప్లీట్ అయ్యింది. కిసికి శబ్దకి పహలే కోయి అక్షర్ యా కోయి పద్ జుడానే సే ఏక్ నయా శబ్ద హోతా హై. ఇక్కడ ఏంటి సఫిక్స్ లెటర్ తర్వాత మీకు ఇంగ్లీష్ లో వచ్చే ఉంటది కదా శబ్ద కిసి శబ్ద కి అంతమే లగాక ఉస్కే అర్థమే పరివర్తన్ యా విశేషత ఉత్పన్న కర్ దేతే హై. దానిలో మనం ఒక వర్డ్ చివర వేరేది యాడ్ చేయడం వల్ల ఆ వర్డ్ మీనింగ్ చేంజ్ అవుతుంది లేకపోతే వేరే కొత్త వర్డ్ వస్తుంది అని మీనింగ్ సఫిక్స్. ఓకే, అవి మీరు హోంవర్క్ చదవండి. నెక్స్ట్ పేజ్ నెంబర్ 44. వాట్ షుడ్ యూ సే ఇన్ దీస్ సిచ్యువేషన్స్. ఈ పరిస్థితుల్లో మీరు ఏమేమి సంబోధన ఏమేమి యూజ్ చేస్తారు వర్డ్స్ వాళ్ళు కొన్ని సెంటెన్సెస్ ఇచ్చారు. బడౌన్ సే బాత్ కట్టే సమయం. పేజ్ నెంబర్ 44 बात करते समय. ఇక్కడ రాయండి, ఇక్కడ రాయండి. ఓకే, करना चाहिए. आदरपूर्वक अभिवादन करना चाहिए. ओके ना, नेक्स्ट ఏం ఇచ్చారు మా చూడండి ఏం ఇచ్చారు. आयु में अपने से बड़े लोगों को. సెకండ్ వన్ నేను ఆన్సర్స్ మాత్రమే రాస్తున్నాను, టైం లేదు వీడియోకి ఇచ్చేయండి కానీ. ఓకేనా, క్వశ్చన్ ఫస్ట్ వర్డ్ అక్కడ రాస్తాను. వయసులో మనకన్నా పెద్దవాళ్ళని ఏమని పిలవాలి? ఆప్ కహనా చాహియే కదా, మీరు అని గౌరవంగా పిలవాలి. ఆయు మే ఫస్ట్ క్వశ్చన్ దీని ఆన్సర్ आप कहना चाहिए. तुम
इन्वर्टेड कॉमास पैटर्न कहना का हा ना कहना चाहिए ओके फोर्थ वन टेक्स्ट बुक लो किसी का नाम लिखते समय इला अंडरलाइन चेसी क्वेश्चन गुर्तुंचुकोंडि किसी आंसर एवरना पेर रासे मुंदु एम अनाली श्रीमान श्रीमान कॉमा श्रीमती कॉमा अंते कदा या कुमारी श्रीमान श्रीमती कुमारी लगाना चाहिए श्रीमती और कुमारी वरकु पेट्टुकोंडि चालु रेस्ट अक्कड नेक्स्ट दूसरों के प्रति सम्मान प्रकट करते समय वेरे वाल गुरिंचि चेप्पेटप्पुडु जी वाळ्ळकि ఎవరి గురించైనా మాట్లాడుకుంటున్నాం మనం అప్పుడు వాళ్ళ పేరు చివర జీ అని యాడ్ చేయాలి రామ్జీ సీతాజీ లక్ష్మణ్ జీ అట్లా జీ ఏం చేయాలి కా ఆ వర్డ్ ని యూజ్ చేయాలి ఓకే నెక్స్ట్ समय कृतज्ञता चपाली आभार धन्यवाद कहना चाहिए ओके लास्ट किसी प्रकार की भूल हो जाए तो ఒకవేళ ఏదైనా తప్పు జరిగింది అప్పుడేం చెప్పాలి క్షమా కీజియే అని అడగాలి ఓకే క్షమా కీజియే సెవెంత్ వన్ భూల్ తప్పు జరిగింది క్షమా క్షమా కీజియే కహనా చాహియే ఓకేనా ఇది కంప్లీట్ చేసుకోండి బేస్ నెంబర్ 44 45 నెక్స్ట్ క్లాస్ లో మనం నెక్స్ట్ లెసన్ ఎక్స్ప్లనేషన్ ఉంటుంది అది చూద్దాం నెక్స్ట్ లెసన్ ఏంటమ్మా చతుర్ చిత్రకార్ వెరీ ఇంట్రెస్టింగ్ లెసన్ చతుర్ చిత్రకార్ చెప్పుకుందాం ఓకేనా టెక్స్ట్ బుక్ లో ఫిల్ చేసుకోండి ఇది